উচিত। তার লাখান বাটপার দুনিয়াত আছইন নি? মাতিস না রে ভাই, ঘরো থুড়া কাম করাইতাম আছলাম, বুঝছত নি? অউ গিয়া তারে গিয়া কইলাম, আমার থুড়া কাম করিয়া দিতো। থুড়া বাদে আইছে, আইয়া কইলাম, তারে থুড়া টেকা দিতাম। অউ রে ভাই, আমি তারে টেকা 1000 দিলাইছি। কই কাম করিয়া তো নিতো। আমার টেকা লইয়া যেমনে গেছিল, অনো তার খবর নাই। আইজ 1 মাস আগে টেকা নিছে। আমি চেয়ারম্যানরে কইয়া থইছি, যেদিন আইবো, এদিন তারে বান্দাইমু। কে রে বো, ভাই নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? না রে ভাই, বেশ বালা নায়, মোটামুটি। ই কিতা বা ভাই, ডেইলি যেদিন জিগাই রে বা খালি মোটামুটি। অখানতা তুমার একটা দিন পাল্টাও, বুঝছো নি? না রে ভাই, পাল্টানি যায় না। মানষে আমারে পাল্টাইতে দিলা নি? হে? মানষে আমারে পাল্টাইতে দিলা নি? খুব মানষর দায় আমি বালা থাকতাম পারি না, বুঝছত নি? বাটপার খবিস অতার দায়। হে? বাটপার খবিস অতার দায়। ও, বুঝছি, ও তুমি মাইনষর দায় বালা থাকতায় পাররায় না, না নি বাটপার মাইনষর দায়। কেনে বাবা, কে তুমার লগে ই বাটপারি করলো, কও চাই, তুমি বালা থাকতায় পারলায় না? নিজর গুয়ে রে ভাই, আমার এমনে আপন নিজ গিয়া আমার লগে বাটপারি করছে। অখন রে ভাই পরে বাটপারি করে না, বুঝছত নি? নিজর গুয়ে নিজর লগে বাটপারি করে। ও, তুমার নিজর গুয়ে তুমার লগে বাটপারি করছে নি বা? ইয়া মাবুদি, কিতা কও বাবাই? কে বাবাই তুমার নিজর এমন বাটপারি করলো তুমার লগে, কিতা করছে ওই? আর কিগু রে ভাই, যেগুর লগে চলাফিরা, খাওয়া বোয়া, অউ আগে আমার লগে বাটপারি করছে। আমি ভাবছি না রে ভাই, ইলা যে বাটপারি করবো হে। ইয়া মাবুদ, কে বাবাই কও না, কও চাই, যার লগে সারাদিন চলাফিরা খাওয়া বোয়া, কে বাবাই তুমার লগে ই বাটপারি করলো, কও চাই? আর কেগু, অউ তো আমার বাটপার পুরা দুস্তগু। এ? অউ তো আমার বাটপার পুরা দুস্তগু। ইয়া মাবুদ, ই কিতা কও বাবাই, তুমার দুস্ত? তুমার দুস্ত তুমার লগে বাটপারি করছইন নি বা? অয় রে ভাই। ইয়া মাবুদ, ই কিতা কও বা? তুমার দুস্ত, আমিও তো কই কার কথা কও, অখন দেখি কও তুমার দুস্ত। আচ্ছা, তুমার দুস্ত কিতা এমন বাটপারি করলা বাবাই, কও চাই, হি? তানরে যে বাটপার কইলায়। কিতা করছে বুঝিল, তার লাখান বাটপার দুনিয়াত আছইন নি? আমার লগে কিজাত বাটপারি করছে, কওয়ার মতো নায়। ও, তুমার দুস্ত না নি? আচ্ছা, কিতা বাটপারি করছইন বাবাই তুমার লগে, হি? মাতিস না রে ভাই, ঘরো থুড়া কাম করাইতাম আছলাম, বুঝছত নি? অউ গিয়া তারে গিয়া কইলাম, আমার থুড়া কাম করিয়া দিতো। কইলো আমার কাম করিয়া দিবো, এরপরে তো আমি বাড়িত আইছি। থুড়া বাদে আইছে, আইয়া কইলাম, তারে থুড়া টেকা দিতাম। তার বুঝিল কিতা দরকার, বাদে হে কাম করিয়া দিলাইবো। অউ রে ভাই, আমি তারে টেকা 1000 দিলাইছি। কই কাম করিয়া তো নিতো, তার আগে নেগি না। অউ রে ভাই, আমি টেকা 1000 তারে দিলাইছি। ও, তানরে টেকা 1000 দিলাইছো, তো বাদে কিতা অইলো বাবা? ইখানো আবার কিতার বাটপারি? হুনছো নি, কিতা বাটপারি বুঝিল অইলো। আমার টেকা লইয়া যেমনে গেছিল, অনো তার খবর নাই। আইজ 1 মাস আগে টেকা নিছে। আর তুই কইরে নি কিতা বাটপারি করছে? আমারে কইলো বাদর দিন থাকি কামো আইবো। ও, এখন বুঝছি রে বো, তাইন তুমার গেছ থাকি টেকা নিয়া আর কুনু খবর নাই, তান কাম করিয়া দিছইন না, না নি? ও, অখন বুঝছি তে, তে আর তুমি আগে দিলায় কিতার লাগি বাবাই টেকা, কও চাই, হি? আমি তো আমার সরল দিলে দিছি। কে জানর হে অত বড় বাটপার। আইজ 1 মাস আগে টেকা নিছে, চিন্তা করে নি। এখনো তার খবর নাই। ওই রে বাবা, 1 মাস আগে টেকা নিছে, এখনো তান খবর নাই, না নি? তে অখন কিতা করতায় তে? কিতা করতাম বুঝিলে এমনেও দেখবে। দেখি তাই গাঁওত আইতো নায় নি। আমি চেয়ারম্যানরে কইয়া থইছি, যেদিন আইবো, এদিন তারে বান্দাইমু। কিতা লাগি আমার লগে বাটপারি করমু, জিগাইমু, জিগাইমু তারে। ওই রে বা, ইখান তো ঠিক বাটপারি করিলছইন। অখন কুনু দরকারেও কিমান গেছইন গি রে বা, বুঝছো নি? টেকার কিমান দরকার লাগছিল, আর তুমার কিমান ফাউরি লাইছইন না কিতা কইতায় রে বা, অখন তো কুনতা আগে করে না, বুঝছো না নি? রে ভাই, ইগুলা। না রে বা, ইতা কিমান কুন বিপদো কুনবায় পড়ি গেছইন, বুঝছো না নি? আমার হুদাম রে ভাই। কষ্ট যে পাইবো, লাগি টেকা 1000 লইয়া গেছে গিয়া। বুঝছি না। দূর, তুইও কুন্তা বুঝস না, বাদ দে। ও, না রে বা, বুঝছি না তুমি কিতা কইলায়, বুঝছো নি? আচ্ছা, অখন এক কাম করে রে বাবাই, ইয়ার দেখো কিতা করইন, বুঝছো নি? অয়তো কুনু বিপদো পড়ি গেছইন রে বা কুনবায়। না, হে বাড়িত থাকতো বুঝবো মজা। না রে বা, আগে জিকাইও, বুঝছো না নি? কিতার লাগি তুমার টেকা দিলা না, লইয়া গেলাগি, বুঝছো না নি? অতা জিকাইও, এরপরে গিয়া যেখান ইচ্ছা তুমার করিলাও, বুঝছো না নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।